안녕하세요. 저희는 일상의 소리로 음악을 만드는 리겐스콰입니다. 반갑습니다. 저는 릭 브리지스라는 이름으로 래퍼 프로듀서 활동을 하고 있고요. 저는 작곡가 스콰입니다. 밖을 돌아다니면서 뭔가를 해보자. 되게 막연하게 시작을 했었는데 그걸 해보면서 이제 어떤 공간의 소리 자체를 음악으로 표현을 해보자 해서 시작된 프로젝트가 리겐스콰입니다. 저희가 이 프로젝트에서 굉장히 매력을 느끼는 요소는 밖에서 음악을 할 수 있다는 게 너무 좋았었어요. 제이콜 어젯밤에 타핑 마냥 내가 뒤집 누가 울고 누가 웃나 생각해봤지 다음날 떨어져서 한번 볼까? 지금 사실 코로나 때문에 굉장히 답답한 상황을 보내고 있잖아요. 지금 참 여행을 다니기에도 좋은 계절이고 시기고 한데 사실 다들 이제 집 안에서 비슷하게 느끼고 있을 거라고 생각이 드는데 저희가 할 수 있는 이 공간의 소리로 음악을 만드는 기술로 간접적이나마 한국에 오고 싶어 하시는 분들에게 도움을 드릴 수 있지 않을까 그래서 시작을 하게 됐습니다. 여러분이 듣고 싶은 한국의 소리는 무엇인가요? 서울의 지하철 소리나 부산 해운대의 파도 소리, 전주 시장의 웃음소리 같은 여러분이 듣고 싶은 소리를 댓글로 남겨주시면 저희가 직접 찾아가서 녹음을 하고 노래를 만들어서 들려드리겠습니다. 이쁘게. 트래블러 위시 해시태그와 함께 댓글을 남겨서 당신만의 한국을 공유해보세요.